మన సైనికుల త్యాగాలు స్ఫూర్తిదాయకమని జిల్లా కలెక్టర్ డాక్టర్ బిఆర్ అంబేద్కర్ కొనియాడారు. దేశం కోసం అసువులు బాసిన అమర జవాన్ల త్యాగం నిత్యస్మరణీయమని పేర్కొన్నారు. జిల్లా సైనిక సంక్షేమ శాఖ తమ కార్యాలయ ప్రాంగణంలో నిర్మించిన యుద్ధ స్తూపాన్ని వాల్ ఆఫ్ హీరోస్ శిలాఫలకాన్ని కలెక్టర్ అంబేద్కర్ శుక్రవారం ఆవిష్కరించారు. జిల్లాకు చెందిన అమర సైనికులకు ఈ సందర్భంగా పుష్పగుచ్చాలతో నివాళులు అర్పించారు. మాజీ సైనికుల కుటుంబాలను గౌరవపూర్వకంగా కలుసుకున్నారు. ఈ సందర్భంగా కలెక్టర్ మాట్లాడుతూ సైనికుల ధైర్య సాహసాలు, వారి త్యాగం ఎప్పటికీ మర్చిపోలేమని కొనియాడారు. అహర్నిశలు సరిహద్దుల్లో వారు కాపలా ఉండబట్టే మనమంతా దేశంలో క్షేమంగా ఉండగలుగుతున్నామని చెప్పారు. సైనికులకు ప్రతి ఒక్కరూ రుణపడి ఉంటారని స్పష్టం చేశారు. జిల్లాలో మాజీ సైనికుల సంక్షేమానికి తమ వంతు కృషి చేస్తామని, వారి సమస్యలను పరిష్కరిస్తామని హామీ ఇచ్చారు. రెవెన్యూ పరమైన సమస్యల పరిష్కారానికి త్వరలో సంబంధిత అధికారులతో సమావేశాన్ని ఏర్పాటు చేస్తామని కలెక్టర్ చెప్పారు. ఈ కార్యక్రమంలో సైనిక సంక్షేమ శాఖ అసిస్టెంట్ డైరెక్టర్ డాక్టర్ పి సత్యప్రసాద్, జిల్లా సైనిక సంక్షేమ అధికారి మజ్జి కృష్ణారావు, ఇక ఎస్సీ జిల్లా బాలికల బెటాలియన్ కమాండింగ్ ఆఫీసర్ కల్నర్ గోపేంద్ర, శ్రీకాకుళం జిల్లా సైనిక సంక్షేమ అధికారి శైలజ తదితరులు పాల్గొన్నారు. నా చేతుల మీదుగా అమరవీరుల స్మారక స్తూపాన్ని ప్రారంభించుకోవటం అనేది నిజంగా నా జీవితంలో నేను చేసుకున్న ఏదో గత కాలంలో చేసుకున్న పుణ్యమై ఉండాలి. ఎందుకంటే అటువంటి అవకాశం చాలా అరుదుగా వస్తుంది. మన కోసం, మనం రక్షించడం కోసం, మన దేశాన్ని కాపాడటం కోసం వీర జవాన్లు వారు మరణం పొందితే వారిని జ్ఞాపకార్థంగా మనం గుర్తుపెట్టుకోవడానికి ఇటువంటి స్తూపాలు ఏర్పాటు చేయడం జరుగుతుంది. నిజంగా ఒక విధంగా అది బాధాకరమైనప్పటికీ వారిని మనం జీవితాంతం కూడా వాళ్ళని స్మరించుకునే అవకాశం దీని ద్వారా కూడా మనకు వస్తుంది. నా వ్యక్తిగత అభిప్రాయం అయితే ఈ స్తూపం ఉండవలసింది ఇక్కడ కాదు, ఇంత లోనకు ఉండకూడదు. ఇది ప్రజలకి కనపడాలి. ప్రతి ఒక్కరూ దాన్ని ప్రతిరోజు చూసే అవకాశం ఉండాలి. ఉంటేనే వారికి మన సైనికులు చేసిన త్యాగం కానివ్వండి, వారి త్యాగం నుండి పొందే స్ఫూర్తి కానీ కలుగుతుంది. అంటే మనకి అవసరాన్ని బట్టి బహుశా ఆ కరెంట్ ఇక్కడ పెట్టినట్టున్నారేమో, కానీ ఇది యాక్చువల్గా ఏంటంటే రోజు ప్రతి ఒక్కరు చూసే వారి ప్రాంతంలో ఉంటే నిజంగా వారికి